സി ജോസഫ് വിജയ് എന്നും ഞാൻ രോമാഞ്ചം രോമാഞ്ചം சட்டப்படி அமைக்கப்பெற்ற ആവേശത്തിൽ അങ്ങനെ പ്രസംഗിച്ചുകൊണ്ട് നിൽക്കുകയായിരുന്നു. ജനങ്ങളുടെ കയ്യടിയും ബഹളവും കാരണം ആകെ പ്രശ്നം. இந்திய அரசியல் அமைப்பின்பால் അച്ഛാ നേര് പറയട്ടെ, എന്റെ ഓരോ വാക്കിനും കയ്യടിയായിരുന്നു. உண்மையான நம்பிக்கையும் மாறா பற்றும் கொண்டிருப்பேன் என்றும் இந்திய நாட்டின் ஒப்பில்லாத முழு முதல் ஆட்சியையும் ஒருமையையும் நிலை நிறுத்துவேன் என்றும் தமிழ்நாட்டு அரசின் முதலமைச்சராக അരിയും മുങ്ങി മണ്ണെണ്ണയും മുങ്ങി മാസം തോറും കിട്ടണ പഞ്ചസാരയും മുങ്ങി உண்மையாகவும் உளச்சான்றின்படியும் என் கடமைகளை நிறைவேற்றுவேன் என்றும் I don't deserve this. നിങ്ങളെല്ലാം ഈ നിമിഷം ഓർത്ത് ദുഃഖിക്കും. அரசியல் அமைப்பிற்கும் சட்டத்திற்கும் இணங்க നീ വിഷമിക്കണ്ടെന്ന് ഇനി സമയമുണ്ടല്ലോ. அச்சமும் ஒருதலை சார்பும் இன்றி നിനക്ക് ഗുരു കൊണ്ട് പോകൂടാ. விருப்பு வெறுப்பை விலக்கி വല്ലാത്ത തലവേദന, ഞാനൊന്ന് കിടക്കട്ടെ. பலதரப்பட்ட மக்கள் அனைவருக்கும் കഷ്ടം. ഉത്തരത്തിലിരിക്കുന്നത് കിട്ടിയില്ല, കക്ഷത്തിലിരിക്കുന്നത് പോവുകയും ചെയ്തു. நேர்மையானதை செய்வேன் என்றும் ஆண்டவன் மீது ஆணையிட்டு உறுதிமொழிகிறேன். അത് കിടക്ക് തീവർത്ത് കാലക്ക്